އެދެމޭ ނިކަން ވެލުމަށް އެތާ. މުއުތާގެ ދުވަހުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މުސްލިމެއްގެ ފުރާނައިގެ ޙައްޤުގަ އެކަލޭގެފާނު ރޫމް ކަރަޔަށް ފޮނުއްވި ސިޓީފުޅު ހިއްޕަވައިގެން ވަޑައިގެންނެވި ޞަޙާބީ ރޫމް ކަރައިގެ އަހުލުވެރިން ޤަތުލު ކުރީމަ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް 3000 މީހުންގެ ލަޝްކަރެއް ތައްޔާރު ކުރައްވާ، މުސްލިމެއްގެ ފުރާނައިގެ ޙިމާޔަތުގަ ހަނގުރާމައެއް ފޮނުއްވެވި. އެ ލަޝްކަރުގެ ވެރިއެއް ގޮތުގަ ތިން ބޭކަލަކު އައްޔަން ކުރެއްވި. އޭގެ ތެރެއިން ފުރަތަމަ ބޭކަލަކީ ޒައިދު ބުނު ޙާރިޘާ ރަޟިޔައްލާހު ޢަންހު، އެއަށްފަހުގަ ޖަޢުފަރު ބިން އަބީ ޠާލިބް، އެއަށްފަހުގަ ޢަބްދުﷲ ބިން ރަވާޙާ ރަޟިޔައްލާހު ޢަންހު. މި ތިން ބޭކަލުން އިސްކުރައްވާފަ އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި، ޒައިދުގެފާނު ޝަހީދުވެއްޖެ ކަމުގަ ވާނަމަ، ޖަޢުފަރު ބިން އަބީ ޠާލިބް އެކަލޭގެފާނު ޝަހީދުވެއްޖެ ކަމުގަ ވާނަމަ، ޢަބްދުﷲ ބިން ރަވާޙާ އެ ލަޝްކަރުގެ ލީޑަރަކީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ލަޝްކަރާގެން ނިކުމެވަޑައިގެން އެމީހުންނަށް، އެބޭކަލުންނަށް އަލްވަދާޢު ދެންނެވުމަށްޓަކާ އެ ލަޝްކަރަށް ވަޞިއްޔަތް ކުރެއްވި، އަދި އެކަލޭގެފާނު ކީރިތި ކުރެއްވި، އެކަލޭގެފާނަށް ﷲ ސުބްޙާނަހު ވަތަޢާލާ އަންގަވާ ދެއްވާފަވާ ކަހަލަ ހަނގުރާމައިގެ ނަތީޖާ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހަނގުރާމަ ހިނގަމުން ދިޔަ ވަގުތު މަދީނާގަ އިންނަވައިގެން ހަނގުރާމައިގެ ޙާލަތު އެކަލޭގެފާނު އަޞްޙާބޭކަލުންނަށް ކިޔައިދެމުން ގެންދެވި ވަގުތުން ވަގުތަށް ހަނގުރާމަ ހިނގަމުން ދިޔަ ގޮތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެމުން ގެންދެވި. މީސްތަކުން މަދީނާއިން އެ ލަޝްކަރު ނިކުން ވަގުތުގަ ކީރިތިކޮށް އުޅެން ފެށުމުން ޢަބްދުﷲ ބިން ރަވާޙާ ރަޟިޔައްލާހު ޢަންހު އެކަލޭގެފާނު ކީރިތި ކުރެއްވި. އެހިނދުގަ ސުވާލު ކުރުން، އޭ ޢަބްދުﷲ ބިން ރަވާޙާއޭ، ކަލޭގެފާނު ކީއްވެގެންތޯ ތިޔަ ކީރިތި ކުރައްވަނީ؟ ވިދާޅުވި، ﷲ ގަންދީ ވިދާޅުވަމޭ، ފަހަރެއްގަވެސް ތިމަން ދުނިޔޭގެ ޒީނަތަކާއި، ދުނިޔޭގެ ލައްޒަތާއި، އަރާމުގެ ސަބަބުން ނޫނޭ ތިމަންނަ މި ކީރިތި ކުރައްވަނީ. އެހެނަސް ތިމަން އަޑުއެހީމޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަރަކައިގެ ވާހަކަ ސިފަ ކުރައްވާ ކީރިތި ޤުރްއާނުން ކިޔަވާ ވިދާޅުވި އާޔަތެއް، وَإِن مِّنكُمْ إِلَّا وَارِدُهَا كَانَ عَلَىٰ رَبِّكَ حَتْمًا مَّقْضِيًّا. ތިބާމީހުންގެ ތެރެއިން ކޮންމެ މީހަކީ ވެސް އެ ނަރަކައިގެ މަތިން ދަތުރު ކުރަން ޖެހޭނެ މީހެކޭ. كَانَ عَلَىٰ رَبِّكَ حَتْمًا مَّقْضِيًّا، އެކަން ކަލޭގެފާނު ވެރިރަސްކަލާނގެ ޙަޟްރަތުގަ ކަނޑައެޅި ނިމިފައިވާ ކަމެއްކަމުގައި ވިޔޭ. ތިމަން ކަލޭގެފާނަށް އެނގިވަޑައެއް ނުގަންނަވައޭ، އެ ނަރަކައިގެ މަތިން އެޅޭ ޞިރާޠު މަގުގަ ތިމަން ކަލޭގެފާނުގެ މަޤާމަކީ ކޮބައިކަމެއް، އެ މަގު ތިމަން ކަލޭގެފާނަށް ހުރަސް ކުރެވޭނެ ކަމެއް. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ހަނގުރާމަ ފެށި ޒައިދު ބުނު ޙާރިޘާ ރަޟިޔައްލާހު ޢަންހު ޝަހީދު ވަޑައިގެން، މުސްލިމުންގެ ލަޝްކަރުގެ ޢަދަދަކީ 3000، ކާފަރުންގެ ލަޝްކަރުގެ ޢަދަދަކީ 2 ލައްކަ. 200,000 މީހުންނާ ހަނގުރާމައިގަ ކުރިމަތިލި، ކެރިގެން ކުރިމަތިލަމުން ގެންދެވި. ޒައިދު ބުނު ޙާރިޘާ ރަޟިޔައްލާހު ޢަންހު ދިދަ ހިއްޕަވައިގެން ހުންނަވަނިކޮށް އެކަލޭގެފާނު ޝަހީދު ވަޑައިގެން، އެހިނދުގަ ދިދައިގަ ހިއްޕެވީ ޖަޢުފަރު ބިން އަބީ ޠާލިބް ރަޟިޔައްލާހު ޢަންހު. އެކަލޭގެފާނު ދިދަ ހިއްޕަވައިގެން ހިތްވަރާ ފަންވަރާއެކު ހަނގުރާމަ ކުރަމުން ދަނިކޮށް، އެކަލޭގެފާނުގެ ކަނާތްޕުޅު ބުރިވެގެން އެ ދިދަ ވެއްޓުނު. އެހިނދުގަ އެކަލޭގެފާނުގެ ވާތްޕުޅުން އެ ދިދަ ނަންގަވާ، އެ ދިދަ ހިއްޕަވައިގެން ހަނގުރާމަ ކުރަން ގެންދެވި. ޢަދުއްވުންގެ ޙަމަލާއެކު އެކަލޭގެފާނުގެ ވާތްޕުޅު ވެސް ބުރިވެގެން ވެއްޓުނު. އެހިނދު އެކަލޭގެފާނު ދިދަ އެކަލޭގެފާނުގެ ދެ ކޮނޑުފުޅު ދޭތެރޭ ލައްވަވާ، ފިއްތަވާ ލައްވައިގެން ހިފަހައްޓަވާ ހަނގުރާމަ ކުރަން ގެންދެވި. ކާފަރުންގެ ތެރޭ މީހަކު ދިން ޙަމަލާއަކު އެކަލޭގެފާނުގެ ހަށިކޮޅު ދެފަޅިއަށް ފެޅި ޝަހީދުވެގެން ދިޔަ. އެހިނދުގަ ޢަބްދުﷲ ބިން ރަވާޙާ ރަޟިޔައްލާހު ޢަންހު ނިކުމެވަޑައިގެން ދިދަ ހިއްޕަވާ ހަނގުރާމައިގެ މައިދާނާ ކުރިމަތިލެއްވި. އެހިނދު އެކަލޭގެފާނުގެ ނަފްސުފުޅަށް ކޮންމެވެސް ވަރެއްގެ ފަސްޖެހުމެއް އެ ހަނގުރާމަ ކުރިމަތިލުމުގަ އަންނަން ފެށި ހިނދުގަ އެ ނަފްސާ މުޚާޠަބުކޮށް އެކަލޭގެފާނު ވިދާޅުވި، أَقْسَمْتُ يَا نَفْسُ لَتَنْزِلَنَّ، އޭ ނަފްސޭ، ތިމަން ﷲ ގަންދީ ހުވާ ކުރަމޭ، ތި ނަފްސު ގޮވައިގެން ހަނގުރާމައިގެ މައިދާނަށް ތިމަންނަ ވަންނަ ހުށީމޭ. طَائِعَةً أَوْ لَتُكْرَهَنَّ، ތިބާ ރުހިގެން ވިޔަސް ނުރުހިގެން ވިޔަސް، ތިބާ ގޮވައިގެން މި ހަނގުރާމައިގެ މައިދާނާ ތިމަން ކުރިމަތިލާ ހުށީމޭ. إِنْ أَجْلَبَ النَّاسُ وَشَدُّوا الرَّنَّ، މީސްތަކުން މުޞީބާތުގެ ޙާލަތުގަ ހަޅޭއްފަޅޭއްލަވާ ކަންބޮޑުވި ހިނދުގަ، مَا لِي أَرَاكِ تَكْرَهِينَ الْجَنَّةَ، ތިމަންނަޔަށް ސުވަރުގެ ތިބާ ދިޔުމަށް ނުރުހުންތެރިވާތީ މި ފެންނަނީ ކީއްވެ ހެއްޔޭ؟ قَدْ طَالَمَا قَدْ كُنْتِ مُطْمَئِنَّةً، ތިބާ ދުނިޔޭގަ އުފަލާ އަރާމާ ލައްޒަތުގަ އެތައް ދުވަހަކު އުޅެފީމުއޭ. އެއަށްފަހު ވިދާޅުވި، جَعْفَرُ مَا أَطْيَبَ رِيحَ الْجَنَّةِ، އޭ ޖަޢުފަރޭ، އޭ ޖަޢުފަރުގެފާނޭ، ސުވަރުގޭގެ ވަހަކީ ހާދަހާވާ މީރު ވަހެކޭ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އެބޭކަލުން، އެބޭކަލުންގެ ޖާނު ކުރިމަތިލައިގެން، ޖާނާ މާލު ޤުރުބާން ކޮށްގެން، ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ އެ މަތިވެރި ސުވަރުގެ ހޯދުމަށްޓަކާ މަސައްކަތްކުރި. އެދެމޭ ނިކަން ވެލުމަށް އެތާ.